హలో ఫ్రెండ్స్, చాలామంది స్టార్టింగ్ యూట్యూబర్స్ అయితే మొబైల్ తోటి అయితే వీడియోస్ క్యాప్చర్ చేస్తుంటారు అనమాట. మామూలుగా ఈ రోజులలో ఏ మొబైల్ చూసుకున్నా కూడా ఫుల్ హెచ్డీలో సపోర్ట్ చేస్తుంది, అదేవిధంగా 4K కూడా సపోర్ట్ చేస్తుంది చాలా మొబైల్స్లో. వీడియో క్యాప్చర్ చేసే కాడ సమస్య అయితే ఏమి ఉండకపోవచ్చు, కానీ ఆడియో క్యాప్చర్ చేసే దగ్గర కొంత ప్రాబ్లం అయితే ఉంటుంది. సో దానికోసం మనం నార్మల్గా ఇట్లా టెక్ వీడియోస్ చేసే వాళ్ళు చిన్న చిన్న మైక్స్ అయితే తీసుకుంటారు స్టార్టింగ్ యూట్యూబర్స్. అంటే నేను ప్రజెంట్ వాడే కూడా చిన్న మైకే తీసుకున్నా. ఆ మైక్ ఏంటంటే బోయా M1 మైక్ అనమాట. ఈ మైక్ వచ్చేసి స్టూడియోలలో వీడియోస్ చేసుకోవడానికి టెక్ యూట్యూబర్స్కి అయితే సరిపోతుంది. కానీ కొన్నిసార్లు బయటికి వెళ్ళాల్సి వస్తుంది, లేకపోతే కొంతమంది వ్లాగ్స్ అవి చేస్తుంటారు. కాబట్టి సో బయటికి వెళ్ళి ఈ బోయా M1 మైక్ తోటి ఆడియో రికార్డ్ చేయడం కొంచెం కష్టం, ఎందుకంటే ఇవి వచ్చేసి వైర్ తోటి కూడుకున్నది కాబట్టి సో చాలా లాంగ్ ఉంటాయి. అదేవిధంగా మీరు ఎటు నడిచినా కూడా ఇక తేపకి ఇవి అటు ఇటు తగులుతుంటాయి, ఆడియో చిక్కుంటాయి కాబట్టి సో కొంత డిస్టర్బెన్స్ ఉంటుంది. సో అందుకోసం నేనైతే ఇట్లా మొబైల్కి కనెక్ట్ చేసుకోవడం కోసం అయితే వైర్లెస్ మైక్ని అయితే తీసుకున్నా. మీకు దీని కాస్ట్ వచ్చేసి 1000 లోపే ఉంది కాబట్టి సో ప్రజెంట్ అయితే దీన్ని పర్చేజ్ చేసిన అనమాట. సో ఇప్పుడు ఈ వీడియోలో దీన్ని అన్బాక్సింగ్ చేసి దీని స్పెసిఫికేషన్ చెప్పిన తర్వాత లాస్ట్కి ఒకసారి సౌండ్ క్వాలిటీ కూడా వినిపిస్తా, ఎట్లా ఉందనేది మీరైతే డిసైడ్ చేయండి. సో ఇప్పుడైతే లేట్ చేయకుండా వీడియోలోకి అయితే ఎంటర్ అవుదాం. ఫ్రెండ్స్, ఇదే వైర్లెస్ మైక్రోఫోన్. సో ఒకసారి ప్యాక్ని అయితే ఓపెన్ చేద్దాం. క్యాష్ బ్యాక్ రివార్డ్స్ అని మీకు ఇక్కడ 5 స్టార్ ఇవ్వాలంట వీళ్ళకి రేటింగ్. సో ఇక్కడ మీకు చూడండి 50 దాకా క్యాష్ బ్యాక్ వస్తుందని ఇక్కడ ఇచ్చిర్రు. తర్వాత ఇది కొన్ని ఫోన్స్కి ఏ విధంగా కనెక్ట్ చేయాలి అని అయితే ఇచ్చిర్రు అనమాట. సో దీన్ని ఫాలో కావాలి. సో చూడండి, ప్యాక్ అయితే ఈ విధంగా ఉంది. ఇక్కడ వచ్చేసి K8 అని ఉంది, ఇక్కడ వైర్లెస్ మైక్రోఫోన్ అనేది ఉంది. ఇక్కడ ప్యాక్ మీద చూసుకుంటే లైవ్ షో అని, ఇంటర్వ్యూ అని, వ్లాగ్ షార్ట్ వీడియో అని, అదేవిధంగా ఇక్కడ కూడా సేమ్ అట్లనే ఇచ్చారు. ఇక్కడ కూడా కొన్ని ఫ్యూచర్స్ అయితే ఇచ్చారు, మీరు హోల్డ్ చేసి ఒకసారి క్లియర్గా చూసుకోండి. నేనైతే ఇప్పుడు ప్రజెంట్ ప్యాక్ని అయితే ఓపెన్ చేస్తా. ప్యాక్ అయితే ఓపెన్ చేయగానే ఇక్కడ మీకు కేబుల్ ఒకటి అయితే ఇచ్చారు, బయటికి అయితే తీస్తున్నా. చూడండి, ఇది టైప్ సి కేబుల్. ఇది యూజర్ మాన్యువల్. సో ఒకసారి మీరు కనెక్ట్ చేసే ముందు చదువుకోండి. చూడండి, ఇది ఐఫోన్కి కనెక్ట్ చేసుకోవడానికి అనమాట. ఈ పిన్ను ఇది ఐఫోన్ కనెక్ట్ చేసుకోవడానికి సపరేట్ వచ్చింది, ఇది కూడా పక్కకు పెడుతున్నా. చూడండి, ఇందులో రిసీవర్ ఒకటి ఉంది, ట్రాన్స్మిటర్ అయితే ఒకటి ఉందన్నమాట. సో ఈ రెండు తీస్తున్నాయి, ఇంకంతే, ఏం లేదు దీంట్లో. ఇది మొబైల్ కనెక్ట్ చేసుకోవాలి. ఫస్ట్ మనం ఈ విధంగా టైప్ సి మొబైల్ ఉంటుంది కదా, ఈ విధంగా అయితే కనెక్ట్ చేసుకోవాలి, ఓకేనా. లేకపోతే మీ దగ్గర ఐఫోన్ ఉంటే ఇట్లా చూడండి, ఈ విధంగా ఇది పెట్టేసి మీరు ఐఫోన్కి అయితే కనెక్ట్ చేసుకోవచ్చు. ఇది మీ నెక్కి సెట్ చేసుకొని రికార్డ్ అయితే చేయొచ్చు. దీనికన్నా ముందు ఇక్కడ చూడండి ఆన్ అండ్ ఆఫ్ బటన్ అయితే కనిపిస్తుంది, దీని అయితే ఇట్లా గట్టిగా ప్రెస్ చేయాలన్నమాట. ప్రెస్ చేస్తే ఇది ఆటోమేటిక్గా ఆన్ అవుతుంది. చూడండి, మీకు ఆన్ అయినట్లు ఇక్కడ చూపిస్తుంది చూడండి ఇండికేషన్స్, ఓకేనా. జస్ట్ మీరు ఏం లేదు, సింపుల్గా మీరు మొబైల్కి పెట్టేసి రికార్డ్ అయితే చేయొచ్చు. ఇప్పుడైతే నేను దీన్ని చెక్ చేసి ఆడియో క్వాలిటీ ఏ విధంగా ఉందనేది మీకు కూడా చూపిస్తా, ఓకేనా. ఫ్రెండ్స్, వైర్లెస్ మైక్ని అయితే అన్బాక్సింగ్ చూసారు, దాని స్పెసిఫికేషన్స్ కూడా తెలుసుకున్నారు కదా. మామూలుగా దీని కాస్ట్ వచ్చేసి 950 రూపీస్ ఏముంది. వాళ్ళు ఒక క్యాష్ బ్యాక్ వచ్చారో సంథింగ్ ఏదో పంపిర్రు, అది 50 రూపీస్ బ్యాక్ వస్తుందని అయితే పంపిర్రు. అంటే మనం 5 స్టార్ రేటింగ్ అయితే ఇవ్వాలంట వాళ్ళకి. సో నాకైతే తెలియదు ఇది ఎట్లుందనేది, నేనైతే చెక్ చేయలే, కానీ ఇప్పుడు డైరెక్ట్గా మీ ముందర చెక్ చేస్తాను అనమాట. సో మీకు చూడండి, ఒకటైతే ట్రాన్స్మిటర్, ఒకటి వచ్చేసి రిసీవరు. నేను ఇక్కడ మొబైల్ ఇక్కడనే పెట్టుకున్నా. సో వీళ్ళు ఇంకొకటి మెన్షన్ చేసి ఏంటంటే ఇవి మామూలుగా ఐఫోన్స్ కోసం కూడా కనెక్టర్ సపరేట్ ఇచ్చారు. ఇది స్మార్ట్ ఫోన్కి సెట్ చేసుకోవడానికి అనమాట. మామూలుగా వీళ్ళు ఏం మెన్షన్ చేశారంటే మొబైల్ కనెక్ట్ చేసుకోవచ్చు, ఐఫోన్ కనెక్ట్ చేసుకోవచ్చు, కెమెరాకి పీసీలో కూడా కనెక్ట్ చేసుకోవచ్చు అని అయితే మెన్షన్ చేశారు. కాకపోతే కనెక్టర్స్ వేరే ఉంటాయి కదా, సో అవైతే తెచ్చుకోవాలి. ప్రజెంట్ అయితే నేను మొబైల్ తోటి అయితే టెస్ట్ చేస్తాం, ఎందుకంటే ఇంకా స్టార్టింగ్ యూట్యూబర్స్ మొబైల్స్ని యూజ్ చేస్తాం కాబట్టి మామూలుగా దీంతో అయితే టెస్ట్ చేస్తాను. ఇది వచ్చేసి టైప్ సి కనెక్టర్ అనమాట. నాకు టైప్ సి మొబైల్ అవుతుంది. సో ఈ విధంగా అయితే పెట్టిన తర్వాత ఇక్కడ చూడండి, ఇది ఇక్కడ ఆన్ ఆఫ్ బటన్ అయితే ఉంటుంది. సో దీన్ని ఇట్లా క్లిక్ చేసిన అనమాట, మీకు బ్లింక్ అవుతుంది, రెడ్ ఇట్లా గ్రీన్ కలర్ అయితే బ్లింక్ అవుతుంది. ప్రజెంట్ ఇప్పుడు దీన్ని కనెక్ట్ చేసిన కాబట్టి డైరెక్ట్గా ఇట్లా మీకు చిన్న లైట్ అయితే వస్తుంది. ఇప్పుడు కనెక్ట్ అయినట్టు అయితే వస్తుంది ఇది. సో నేను ఇక్కడైతే పెడుతున్నా ఇది. ఫ్రెండ్స్, నేను వీడియో స్టార్టింగ్ నుంచి నా బోయా M1 మైక్ తోటే రికార్డ్ చేసిన అనమాట. ఎట్లాంటి ఎడిట్ అవి ఏం చేయలేదు, డైరెక్ట్ ఎట్లా రికార్డ్ అవుతుందో అట్లనే పెట్టేస్తున్నా. సో ఇప్పుడు మీరు వింటున్నారు కదా, ఇప్పుడు మీరు వినేది మొత్తం ఇట్లా వైర్లెస్ మైక్ నుంచే వింటున్నారు. సో దీన్ని కూడా ఏం ఎడిట్ చేయలేదు. మీకు సౌండ్ క్వాలిటీ కూడా ఒకసారి అయితే చెక్ చేసుకోండి, ఏ విధంగా ఉంది, బాగుందా బాగాలేదా అనేది అయితే చెక్ చేయండి. ఇప్పుడైతే మీరు వైర్లెస్ మైక్ నుంచి వచ్చే ఆడియోని అయితే విన్నారు కదా. ఇప్పుడు ఏం చేస్తా అంటే నేను దీని వైర్లెస్ రేంజ్ ఏ విధంగా ఉంది అనేది అయితే చెక్ చేస్తా, ఓకేనా. ఫ్రెండ్స్, దీని వైర్లెస్ రేంజ్ వచ్చేసి దాదాపు ఒక 10 మీటర్స్ వరకు అయితే ఎట్లాంటి ప్రాబ్లం అనిపించలేదు. ఇంకా దాన్ని దాటుతున్న కొద్దీ కొంచెం క్లిచ్ అనే సౌండ్ అయితే వినపడ్డది.
ఓకేనా. సో మీకు వైర్లెస్ రేంజ్ అయితే 10 మీటర్స్ వరకు అయితే ఎట్లాంటి ప్రాబ్లం అయితే రాలేదు. సో మీరు ఏమైనా టేప్ పెట్టి కొలిసిరా అని మీకు ఒక డౌట్ రావచ్చు. సో నేను టేప్ పెట్టి ఏం కొలవలే, కానీ అడుగులే కొంచెం లాంగ్ వేసిన అనమాట. ఇవి మీటర్ దాకా ఉంటాయి అందాజుగా చూసుకుంటే. మీకు 10 మీటర్స్ వరకు అయితే ఎట్లాంటి ప్రాబ్లం ఉండదు. అదేవిధంగా మీరు ఏదైనా ఒక రూమ్ నుంచి ఇంకో రూమ్కి పోయేటప్పుడు మధ్యలో గోడలు అవి అడ్డు ఉంటాయి కదా, సో దానివల్ల కూడా కొంత ప్రాబ్లం అవుతుంది. అంటే కనెక్షన్ ప్రాబ్లం అయితే కిచ్ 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 అనేది సౌండ్స్ వస్తున్నాయి అనమాట. అంటే మీరు ఓపెన్ ఏరియాలో దూరంగా ఇట్లా పోయిన 10 మీటర్స్ వరకు ఎట్లాంటి ప్రాబ్లం అయితే లేదు, కానీ ఇట్లా రూమ్స్ అవతల ఇవతల ఇట్లా దాటుతున్నప్పుడు కొంత ప్రాబ్లం అయితే కనిపించింది. సో ఫైనల్గా చెప్పాలంటే దీని కాస్ట్ వచ్చేసి 950 వరకు ఉంది, అంటే 1000 లోపు అయితే ఉంది. సో రేటింగ్ కూడా బాగానే ఉంది. అంటే రేటింగ్ అనగానే మనం రేటింగ్ చూసి అయితే కొనవద్దు. ఎందుకు చెప్తున్నా అంటే వీళ్ళు ఇప్పుడు ఆల్రెడీ చెప్పారు కదా 50 రూపీస్ వరకు క్యాష్ బ్యాక్ ఇస్తాం 5 స్టార్ రేటింగ్ ఇస్తే అని. సో ఈ రేటింగ్ చూసి కూడా నమ్మొద్దు. ఇప్పుడైతే మీరు డైరెక్ట్గా ఆడియో క్వాలిటీ అయితే ఏ విధంగా ఉందనేది విన్నర్ అనమాట. సో మీకైతే ఇది నచ్చితే మాత్రం కంపల్సరీ కొనుక్కోండి, నచ్చకుంటే మనం ఏం చేయలేము. సో నచ్చితే మాత్రం దీని లింక్ అయితే కింద డిస్క్రిప్షన్లో ఇస్తే అక్కడి నుంచి అయితే తీసుకోవచ్చు, ఓకేనా. సో ఇప్పుడైతే మీరు సౌండ్ క్వాలిటీ పరంగా అయితే చెక్ చేశారు కదా, మీకు సౌండ్ క్వాలిటీ ఏ విధంగా ఉందనేది కూడా మీరైతే కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి, ఓకేనా. సో ఇదండి వీడియో, మీకు నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి వీడియోస్ మరణించడం అనుకుంటే మాత్రం సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ కొట్టి ఆల్లో పెట్టుకోండి, ఓకేనా. థ్యాంక్ యూ.